ปาดติโท เอฟซี แฟนคลับ วินาทีน้องธิดาลาว ออกไปยืนตระหง่านอยู่บนเวทียิ่งใหญ่อลังการ สร้างสรรค์ผลงาน จึงเฮ็ดให้เอื้อยอาอายออกมาจอบน้องสาวอยู่ที่ข้างเวที พร้อมกับฮับมาลัยน้ำใจและช่อดอกไม้เงินพวงบักใหญ่จากแม่จอย สบายดี เอฟซี แฟนคลับทุกๆ ท่าน หลายคนก็คงจะได้เห็นแล้วละ บางคนก็อาจจะบ่ได้เห็นเทื่อ โดยเฉพาะพี่น้องทางฝั่งลาว ท่านผู้ชม ก็คือลูกสาวของพ่อพ่อแม่แม่น้องธิดาลาวศรีวิไล ได้ออกเนาะ จากหน้าเวทีเรียบร้อยมื้อคืนนี้ แต่งตนแต่งโตแปลกหูแปลกตาเลิศกว่าหมู่ เพราะว่าชุดที่น้องใส่ขึ้นเวทีหมอลำนั่น เป็นชุดประจำชาติลาว เก๊าผมเบี่ยงแพ นุ่งซิ่นเหน็บดอกจำปาเป็นดอกไม้ประจำชาติ ผู้ใดเห็นก็ฮู้สึกเตะตาเตะใจ กับแอวที่อ่อนไหว กับมือที่อ่อนซ้อย ฮ้องไปนำ ฟ้อนไปนำ ก็ได้ฮับความ เขาเอิ้นว่าหยังเกาะ สนอกสนใจอย่างล้นหลามจากบรรดาเอฟซี แฟนคลับ พ่อพ่อแม่แม่ มีหลายคนมายืนเรียงแถวกัน ให้มาลัยน้ำใจน้องธิดาลาว มีทั้งมาลัยห้อยคอ มีทั้งคลิปมือ และหนึ่งในนั้นก็เป็นช่อดอกไม้ที่เอาเงินเฮ็ดน่ะ เป็นช่อดอกไม้ แม่จอยข้ามฝั่งมาจากฝั่งลาว ได้เอามามอบให้ทางด้านหน้าเวที หลังจากฮ้องเพลงจบ ท่านผู้ชม ความสนุกสนาน ความขี้ดื้อของน้องธิดาลาว ก็เฮ็ดให้คนหัวแตกซ้าวๆ เพราะว่าเอิ้นชื่ออุดรธานีบ่ถูก เพิ่นไปเอิ้นว่าอุดรราชธานี แต่ว่าสมัยก่อนมีบ่อุดรราชธานี มีเนาะ สมัยก่อนก็เป็นชื่อเดิม แต่ว่าเดี๋ยวนี้อุดรธานี ท่านผู้ชม ด้วยความใสซื่อของน้องธิดาลาวเนาะ มันจึงเฮ็ดให้พ่อพ่อแม่แม่ทางด้านหน้าเวทีน่ะ ดีอกดีใจ หัวกันแตกวึ่นๆ แล้วที่สำคัญ กว่าจะได้พบได้พ้อพี่สาวอาอายน่ะ ฮ้องเพลงจบจึงได้ลงมาพบพ้อกันอยู่ข้างเวที เบิ่งแหน่ ท่านผู้ชม เอฟซี แฟนคลับ รายละเอียดให้ทุกคนไปชมคลิปเหล่านี้ซะก่อน แล้วจั่งมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลย เกิดจากแรงผลักดันมื้อนี้ สิพาน้องธิดาลาวมามอบความสุขให้พี่ให้น้องซะก่อน ก่อนสิไปมอบความสุขให้พี่น้องในโชว์ใหญ่ช่วงต่อไปครับ เสียงปรบมือดังๆ ต้อนรับน้องธิดาลาวครับ ขอบพระคุณค่ะ ผู้ใดตบมือขอให้ถืกเลขค่ะ ครับ น้องธิดาลาวศรีวิไล สวัสดีค่ะ อายุ 12 ปี มาจากค่ายพ่อปู่ศรีวิไลค่ะ มื้อนี้มาขอเป็นลูกเป็นหลานพี่น้องชาวอุดรธานีค่ะ มื้อนี้เว้าถืกแล้วเด้อค่ะ บ่เว้าผิดแล้ว ตอนนั้นอุดรราชสีมามาจักอีหยังบุค่ะ มื้อนี้หนูบอกถูกแล้ว หนูบอกว่าอุดรราชธานี อุดรธานี เออ อุดรธานี เอ้า พี่อาอายเหรอคะ สวัสดีพี่อาอายด้วยนะคะ โอ้ย ฝากไปลูกไปหลานพี่น้องกันแล้วกันครับ พี่น้องไปบอกเจ้าพี่น้องเจ้าแก้วหนองงานไชยวาน กุมภาวะเขาเนาะ ที่ว่าฮักเอาลูกเอาหลานครับผม ฝากน้องธิดาลาวไว้ในอ้อมอกอ้อมใจพี่น้องเด้อ พ่อพ่อแม่แม่ครับ ค่ะ น้องธิดาลาวก็ต้องขอกราบขอบพระคุณพ่อนกและก็ย่านุและก็พี่อาอายนะคะ ที่ให้โอกาสน้องธิดาลาวได้มาขึ้นเวทีค่ะ ขอบพระคุณนะคะ ครับผม สิพาน้องธิดาลาวเข้าไปข้างในซะก่อน ส่งมอบความสุขให้แฟนๆ กันต่อบนเวทีหมอลำเสียงวิหก นก พงศกรครับ เห็นบ่ เอฟซี แฟนคลับเนาะ ที่เคารพฮักและนับถือเป็นอย่างสูง แฟนคอหมอลำ การปิดฤดูกาลของเสียงวิหกปีนี้ ถือว่าเป็นปีทำอิดของน้องธิดาลาว ได้ฮับโอกาสเนาะ ได้ฮับเกียรติ ได้มายืนอยู่บนเวทีอันทรงเกียรติ คันงานปกติแท้น้องธิดาลาวได้มาร่วมการร่วมงานหลายครั้งแล้ว แต่ว่าอันนี้ปิดฤดูกาล ซึ่งมันเป็นงานยิ่งใหญ่กว่างานปกติหลายเท่า มันจะมีพ่อพ่อแม่แม่ทั้งฝั่งไทยฝั่งลาว เอฟซี แฟนคลับทั้งใกล้และไกล แล้วจะได้เห็นความยิ่งใหญ่อลังการของศิลปินแต่ละคนเนาะ มันจะแข่งขันกันตอนนี้แหละว่าฐานเอฟซี แฟนคลับของผู้ใดจะหลาย จะมหาศาล จะยิ่งใหญ่กว่ากัน แต่ว่าน้องธิดาลาวได้มายืนอยู่จุดนั้น ก็ถือว่าประสบผลสำเร็จแล้วล่ะ ถึงแม้นว่ามาลงมาลัยอาจจะบ่ได้หลายส่ำหมู่ แต่อย่างน้อยๆ ก็มีมาลัยนำหมู่ ทั้งๆ ที่บ่มีวงหมอลำได้สังกัดเทื่อนั่นเองเนาะ อันนี้ก็คือเรื่องราวข้อมูลคร่าวๆ ที่มันเกิดขึ้นตอนที่น้องแสดงอยู่บนเวที กับเรื่องราวที่ได้พบพ้อกับเอื้อยอาอาย กอดกันอำลำอำลำ ย่อมือนบแล้วนบอีก นบแล้วนบอีก เอื้อยอาอายก็นบตอบ นบไปนบมา นบไปนบมา โอ้ย หลายสิบบาทกว่าจะได้จากลากันไป ท่านผู้ชม สำหรับคลิปนี้ก็เอาฝากฝังเอาไว้ส่ำนี้ก็แล้วกันเด้อทุกคนเด้อ ฝากให้กดไลค์ กดแชร์ กดติดตามไว้แน่ ที่สำคัญอย่ากดข้ามโฆษณา ความม่วนความมันยังมีต่อ มื้อนี้ไปขึ้นคอนเสิร์ตปะทะพี่แอน อรดี เอาไว้คลิปหน้าจะมาเล่าสู่ฟัง สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี